สบายดีพี่น้องหมดสุผู้สุคนยามแลงๆ เด้อ อ้นกับน้องพองขายของคือเก่า สบายดีพี่น้อง ค่ำมืด หมากสาลีข่อยเหลือเด้อพี่น้องเด้อนี่ เออ ฝากอุดหนุนแม่น้อยนะพี่น้องเอ้ย ผู้ อ้นก็อุดหนุนแล้วพี่น้องเอ้ย เออ อุดหนุนเพิ่นแล้วก็มัน หมากสาลีบ่ทอง แม่น้อยเพิ่นไปเฮ็ดอิหยังลาบปอกลาบเป็ดทางในพุ้นล่ะพี่น้อง เพิ่นสิเอามาสู่กันกินข้างนอก กินนำกันอยู่นี่แหละ เดี๋ยวสิจัดออเดอร์ไปให้อันบ่าวอันนี้ก่อน บ่าวกุดก่อน จัดออเดอร์ให้บ่าวกุดกับพี่น้องของพี่เลี้ยมหั่นน่ะเนาะ ให้ป้ามอนไปละชุดหนึ่ง แต่ของพี่เลี้ยมหั่นแหละ ตะวัน แต่หมากสาลียังหลายเยอะแยะ ไข่ลูกก็หลายเด้อพี่น้องเด้อ หลายบ่ไข่ลูกก็บ่ ได้ไข่ลูก เออ ไข่ลูกนี่จ้ะ ของเฮาก็หลายอยู่ของเฮา มันก็เหลือหลายบ่อ้น เหลือหลาย พอแล้ว มีออเดอร์แล้วอันนี้ค่ะ เอาออเดอร์พี่เลี้ยมวานนี่สิไปให้บ่าวกุดเด้อพี่น้องเด้อ ให้ป้ามอนหน่อยเด้อ แกล้งคักเนาะ จัดชุดหนึ่ง 50 บาท ให้บ่าวกุดอีก 50 บาท ยังอีก 100 บาท เอาไว้ให้พ่อใหญ่พงษ์เฮาก็ได้ เอาไว้ให้เราโลด เราอัน เรามา บ่ค่อยมีอันกินหั้นนะพี่น้อง แม่น ตนเรา ตนเราเนาะ ไว้ให้เราโลด พอแล้วพอ มาจัดให้พี่น้อง ลูกข่อยพี่น้อง อยู่ไสเด้ลูกๆ ข่อยมานี่ บอลเอ้ย บอล อยู่หลังบ้านบ่ บ่แม่นพาน้องมาแล้วบ่ลูก บอลเอ้ย เนี่ย เริ่มค่ำแล้วพี่น้องเอ้ย เริ่มค่ำมืดตึบตาแล้ว บ่ เออ ไปหาลูก เอานี่ไปส่งให้บ่าวอันนี้ก่อนพี่น้อง บ่าวยังก็บ่าวกุดพี่น้อง ค่ำมืดตึบตา ซุ่มแซวกันทางนี้กะ บ่าวกุด อ้ายน้องเอ้ย บ่าวกุดเอ้ย บ่าวกุด ฮะ อยู่ซิเลอ เอาอันนี้มาให้ เออ ขอบใจ ขอบใจ เอฟซีเพิ่นอันอุดหนุนพี่เลี้ยม เออ เลยมาให้ ผักหมดเด้อ ผัก เลยบ่ได้ให้ผัก ขอบใจหลายเด้อ เอฟซีเด้อ เลิกเวียกละ พักเวียกละ ยัง ยัง เอาเฮ็ดฮอดกลางคืนพุ้น ทันแล้ว เออ แล้วเราก็เป็นพักกันบ่ เออ ขอบใจ ขอบใจ อ้าว ไปหาลูก ทองมาเบิ่งท่าสาวเด้อ แป๊บหนึ่งเด้อ ทองเด้อ ไปเบิ่งลูกก่อน เบิ่งลูกๆ ก่อน บอลเอ้ย บอล อ่ะ พากันมาเบิ่งกบ คือมิดสมองอยู่ บอล เออ อยู่ทางพุ้นบ่ลูก อยู่ไสวะ เออ อยู่เฮือนป้าอ้นพุ้นเด้พี่น้องเอ้ย เออ หั่นเด้ พากันอยู่เฮือนป้าอ้นพุ้น พี่น้อง คนแล่น เฒ่าโต หลายหยอกกัน มี เออ มีน้องมะนาว นำพี่น้องเอ้ย หั่นเด้ นี่ออโต้กับน้องมะนาวหลายหยอกกันพี่น้อง ส่งก็สิเหี่ยเลย บอล บอล ส่งน้องสิเหี่ยแล้ว บอล บอล เออ หลายหยอกกับกระเบื้องมะนาวพี่น้องเอ้ย เออ โอเค โอเค อ้ายเบิ่งให้หน่อยเด้อ อ้า แล่นหลิ้นนำเอื้อยผู้เว้ย จักพี่ช่างพี่น้องเอ้ยบาดนี้ อ้าโธ่ น้อง น้องทองนำ สบายดีจ้า ป้าลุงเป็นหยัง เผ็ดพี่น้อง เอาลูก กินน้ำนะ กินน้ำ บ่ให้จ้ำเด้อบัดนี้เด้อ บ่จ้ำลูก บ่จ้ำ ปลาเผ็ดนี่ เอากินลูกชิ้นนี่ เอา ปลาเผ็ดพี่น้องเอ้ย กินข้าว เออ กินชิ้นเนาะ ปลาเผ็ด กินน้ำอบเป็ด อบเป็ด เพิ่นอบใส่บักเผ็ดนี่ มันเผ็ดอันนี้ บอกบ่ให้จ้ำ บ่ให้จ้ำ บ่แห้งคุย กินแต่ข้าวด้วย น้องพากันกินข้าวนำกันอยู่เนาะ เนาะ กินข้าวนำกัน ออโต้ น้องทอง สี่คน กินอยู่นอก จะเพิ่นกินอยู่ใน มา มา พี่น้อง กินข้าวกับเด็กๆ เอาไปตุกน้ำ เอาไปข้างพุ้น เอาลูกชิ้นบ่ เออ เอาจามให้น้องนะ หักไม้ออกค่ะ ดึงออกจากอะไร ตรงนั้นอะ ดึงออกเป็นตอน กินข้าวนำกันพี่น้องเอ้ย ข้าวกับเด็กๆ เด็กๆ ดัก ๆ เจ้าบ่ได้กินดอก กินหยังลูกชิ้น ลูกค้าแม่ป้อนกับเป็ดเด้อ เด้อ ป้อนกับหัวใจเด้อ นี่บ่ เจ้า มาเฮ็ดให้ เอาจอกมาเฮ็ดให้ จอกมาบ่เอาหรอก เอา ได้อยากจำ เออ จำบ่พอคุยซะอีก อยากกินเลย กินแดง สักมื้อ มันเผ็ด อ้าว หมาเผ็ด จกแดงไว้ บอกว่าจับ บอกจับ ให้คุย คุยเนาะโย กินเลย จับ มันยังอยากจับอยู่ เบิ่งดูค่ะ มันบ่ยอม จับเลย คนบ่เคยกินเผ็ดจักเทื่อพี่น้องเลย เผ็ด มันเผ็ดบ่ได้ใส่เกือบแล้ว อันนั้น เอาแม่ ว่าแม่เย็นให้ แม่เย็นให้ แม่เย็นให้ อันนี้ เออ อันนี้แม่เย็นให้ นี่ อันนี้ นี่ เอาสอง กินข้าว ข้าวคืออยากแข็งๆ เนาะ ข้าวเฮาพี่น้องเอ้ย นึ่งแต่เช้าพุ้น มันแบบ เฮาต้องนึ่งแล้ว เฮาต้องใส่กล่องโฟมเนาะ ลมมันพัด มันถือ มันเย็นแบบ มีกระติก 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 นั่นแหละ นั่นแหละ เย็น มันคนต่อยังบ่เบิดเลย ข้าวหลายๆ หมกเพื่อนนมเลย ยัง 100 ออเดอร์พี่เลี้ยงพี่น้องเอ้ย มีแต่ว่ามื้ออื่นเอาไว้พ่อใหญ่พงซะ เพราะว่าพ่อใหญ่พงลาวอัน คันจะแจกมันก็แจกได้นะพี่น้องเอ้ย แต่ว่าคือใจเฮาอยู่นำกันว่าซั่นซะ เออ พ่อใหญ่พงษ์ลาวผัดบ่มี เก็บใจลาวมาขอ เก็บใจ มีหยังอ่ะ แป้งเนาะ โอ้ยเนาะ โอ้ย ขอบใจหลายๆ เด้อ แนะนำมาแล้ว โชคดีมาแม่นั่งอันนี้มิดนี่มิดนี่ แนะนำมาแล้ว ดี บอลไปยังตัวนั้นก็ตกอีกนะฮะ มันนะ ก็กินน้ำอยู่พุ้นละวะ จึงมากินน้ำหวาน เออ กินข้าวแล้วไปกินน้ำหวานเนาะ กินน้ำซะก่อน กินน้ำแล้วจึงมาเน้นกินน้ำหวานนะลูกเอ้ย เออ มื้อนี้หาขนมเท้าบอลเท้าออโต้ พอดีหมดอยู่สามถุงก็ 15,000 เนาะ สาลี 20,000 มัน 10,000 มัน 10,000 30 45 น้ำมันสองตุ๊ก 40 85 เฉพาะลูกกินยังหมด 100 กว่าบาทนะ ตายเป็นอันเนี้ย เออ ขนมหน่อยนะ ฮะ ตายของเพชร มาบ่ เออ กินน้ำแล้ว แล้วจึงมากินน้ำหวานนะลูกเอ้ย ทางทองเอาจอกมาเย็นกินเด้อ น้ำส้มเด้อ อยากกินโลด ต้องเอาน้ำบอก กินยาเหมือนกัน อยากกิน โอ้ย โอ้ย ญาติพี่น้องมันกินแบบแป้งต้นนะ โอ้ย มันกินหอม เผ็ดดิบ เอา เอา ทองยับ เอา ตูด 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 เผ็ดเด้อทองเด้อ กัดบ่ มีเบียร์พร้อมเด้อพี่น้องเด้อ บริการขนาดเนาะ มาเด้อพี่น้องเด้อ โอ้โห หมดก่อน เนี่ย อันนั้นนะ เอาน้ำให้น้องมันลูก เด้ พ่อมาแล้ว เจ้าเอ็ดเด้ เอ้ย ที่ว่ามันจ้ำ มันจ้ำ มันแกง มันเผ็ด จะเบิ่งเก่งๆ นี่จ้ำอันนี้ อ๋อ เจ้าเอ็ดเด้ เผ็ด อ๋อ เอื้อม อ๋อ ว่ะ ใส่อันนี้แกงแล้วก็หยิบก้อนมันนี่ มันเผ็ด ยังว่ามันอบ มันบ่แม่นอบเป็ด ก็ เป็นเลือดแป้ง มันเผ็ดนะครับ เอื้อม อิ่มเลย แต่ลูกกินเผ็ดหลาย มันจ้ำ จ้ำอีก จ้ำอีก พ่อคุยเอาอีก บ่เห็นดอกเลย มันยังได้ตังค์ตืดๆ ตืดๆ อันนี้ คือครับโมงเกิด เราเตะมาพอดีพี่น้องเอ้ย ข้อยบอกว่าหลับข้อยเป็นเพื่อนแน่ ข้อยบอกค่ะ ครับเดี๋ยว หลับนั่นสิเลย คือยังบ่เห็นอยู่ เอาเลยครับ บอกให้หับข้อยเป็นเพื่อนแน่ มันต้องเป็นอย่างหัว เออ มันเอื้อมเด้ เอาปลาไหลสิเด้เนาะ เนื้อหนาก็เป็นไง เด็ดเด็ด เผ็ดค่ะ เฮ้ยจัง มีต้มบ่ บ่มีต้ม มีแต่อบกับลาบอันนี้ซะ มันจะป้อนมันนี่นะ มาฮอดเฮือนแล้วบาดนี้พี่น้องเอ้ย เก็บเครื่องเก็บของเข้ามาแล้วเรียบร้อยพี่น้องเอ้ย มาฮอดเฮือนแล้ว จังแม่นข้อยเหลือใจคักพี่น้องเอ้ย เหลือมกทุกข์ใจ เมื่อย เฮ็ดอิหยังมันก็คือว่าบ่ดีหั้นนะ เก็บเครื่องเก็บของอันสิเข้ามาเมี้ยนแหละพี่น้อง ก็เลยมีอันแขกเพิ่นมาเล่นเฮือนสาวน้อยเนาะ เพิ่นสั่งลูกชิ้น สั่งจามเอ็น และอ้นน่ะเก็บเครื่อง อ้นสิเข้ามาแล้ว แล้วไฟมันดับ ไฟมันมอดหมดแหละ อ้นก็เก็บแล้วล่ะพี่น้อง เก็บใส่ถุงหยอกถุงยางแล้ว เก็บหมด แจ่วเจิวหยัง เก็บใส่กล่องโฟมหมด อัดไว้ แล้วก็เอาโตที่ให้ลูกค้าน่ะ อ้นเอามาอุ่นบัดนี้ มาอุ่นอยู่เฮือนนั่นแม่เฒ่าน้อยพี้นะ เออ ก็ปะกล่องเอาไว้อยู่นอก แต่อ้นก็อัดฝาแล้วเรียบร้อย ว่าสิให้ลูกเขาเฝ้า ลูกก็บ่ได้เฝ้า ลูกไปอันนั่งเฝ้าแม่อยู่ในพุ้น เขาว่าอยากอุ่นให้เขา ลูกค้าเขาสั่ง เขาจึงได้กินแบบแซ่บ มันจึงฮ้อนเนาะพี่น้องเนาะ ออกมาโลด หมดทั้งจ้ามเอ็น ทั้งจ้ามหัวใจ พี่น้องเอ้ย เหลืองหมด บ่มีจักไม้เลย คันว่าอ้นขายน่ะ ทั้งหัวใจทั้งจ้ามเอ็นน่ะ ก็สิได้อยู่ประมาณ 300-400 พุ้นแหละพี่น้องเอ้ย เพราะว่ามันยังหลายอีหลี เพราะว่าเอ็นที่อ้นซื้อมามื้อนี้น่ะ อ้นย่างบ่กี่ไม้เนาะพี่น้องเนาะ เพราะว่ามันมีโตมื้อวานนี้เนาะ โตมื้อวานนี้อ้นย่างบ่ได้หมด และโตอ้นที่ถ่ายคลิปให้เอฟซีเบิ่งนั่นแหละ อ้นเอามาเสียบ เอามาจ้ามให้เอฟซีเบิ่ง อ้นเอาโตนั้นน่ะไปย่างขาย และโตเฮ็ดมื้อนี้น่ะ อ้นเสียบไว้น่ะ ยังบ่ทันได้อันนั้นซ้ำพี่น้องเอ้ย มันยังบ่หมดหั้นนะ อ้นว่าสิเอาไว้ให้พ่อใหญ่พง ย่างให้พ่อใหญ่พงมื้ออื่น เพราะว่ามันยังมีออเดอร์พี่เหลี่ยม 100 หนึ่ง เหลืองหมดพี่น้องเอ้ย บ่มีจักไม้เลย ทั้งจ้ามหัวใจ แล้วก็ทั้งจ้ามเอ็น เหลืองเลย เพราะว่าออกมาแล้วฝาโฟมนี่ออกเลย ฝาโฟมนะ มันบ่ได้อัดเนาะพี่น้องเนาะ มันไขเลย อ้นก็เลยอัด อัดเข้ามาสิเก็บเข้าตู้ บ่เห็น บ่ยัง ยังแต่แจ่ว จั่งแม่นซาดพี่น้องเอ้ย บอกเบิ่งเด้อลูกเด้อ เฝ้าเด้อ บอกลูกกะ บ่เบิ่งบ่เฝ้าให้ บ่อันนั้นให้นะ ไปนั่งเฝ้าเฮาอยู่ในนำเฮาหั้นนะ ก็สิเว้าดุหลาย ไปนั่งเฝ้าดุหลายก็ย้านเพิ่นน้อยใจ ย้านเพิ่นเครียด เพราะว่ามีมื้อก่อนมื้อหนึ่งนะ อ้นบอกว่า บอล จะออกไปนั่งอยู่นอกลูกไป แม่ตัดต่อคลิป แม่สิเอาคลิปลง เพราะว่าเชื่อมไวไฟเฮือนแม่เฒ่าน้อยเด้ อ้นต้องเข้ามาใน อยู่นอกมันไวไฟมันบ่อยากถึง หลังจากอ้นตัดต่อคลิปลงคลิปลงหยังแล้ว อ้นออกไป กินข้าวไปลูกปะ ชวนลูกกินข้าววันนี้ กินข้าวกินน้ำ เฮาบ่อยาก น้ำตากาบหน่วย อยากไห้แหละ น้อยใจอยากไห้ แม่ให้ไปเผาเครื่องอยากไห้ บ่อยากบ่กินว่าซั่น ข้อยละอุกใจพี่น้องเอ้ย ลูกข้อยนะ ยามมันอัน ดีก็ดีอยู่ดอกพี่น้อง บ่แม่นว่าบ่ดี แต่บางสิ่งบางอย่างกับแบบมันบ่เข้าใจหั้นนะ บางสิ่งบางอย่างมันก็บ่เข้าใจเฮา เออ บางสิ่งบางอย่างเบิ่งคือเข้าใจเฮา บางสิ่งบางอย่างก็คือบ่เข้าใจเฮา ลูกกะ อยากขนม อ้นก็ซื้อให้กินขนม น้องกินถุงหนึ่ง อ้ายกินถุงหนึ่ง น้องกินสองถุง อ้ายก็กินสองถุง บ่ให้กินแต่น้อง เฮ็ดได้อ้ายเพิ่นแนมเบิ่งหมกๆ อยู่ เอาคือสิแพงแต่น้อง อ้ายนี่บ่แพงบ่ ย้านลูกน้อยใจหั้นนะ เออ ก็ต้องให้ได้กินนำกัน คือหมากสาลีคือกัน ซื้อให้น้อง เห็นน้องกิน อ้ายก็ต้องได้กิน หากเพิ่นบ่กิน เพิ่นบ่อยาก เออ หมากสาลีเพิ่นบ่กิน แนวเพิ่นบ่มักว่าซั่นซะ เพิ่นบ่กิน มื้ออื่นนี่ก็แม่นไปโรงเรียนแล้ว มื้ออื่นนี่ มีหยังข้อยก็เฮ็ดผู้เดียวข้อยแหละพี่น้องเอ้ย เพราะว่ามื้ออื่นนี่มีเซ็ง มื้ออื่นนี่บ่ได้ให้ขาดดอก มื้ออื่นนี่ จั่งใดก็ให้ได้ไป พี่น้องเนาะ ก็สิไป ให้ไปพร้อมพ่อ ไปแต่เช้าโลด แต่ว่าเหลือใจหมาไปกินพี่น้องเอ้ย จั่งว่าข้อยละเมื่อย ข้าวอ่อนเมื่อย แบบเฮาเฮ็ด เหื่อแฮงเฮาอะนะ เฮาเฮ็ดจนว่า อันบางทีก็จนแบบ คือออกมาช้าแท้ แม่เฒ่าน้อยว่าลูกค้ามาถามหลายๆ เฮาก็พยายามอยากเฮ็ดให้มันแล้วไวๆ แล้วออกไปขายนะพี่น้อง เออ มันเมื่อยพี่น้อง บ่แม่นมันบ่เมื่อย มันเมื่อยแล้วมาเป็นแบบนี้มันโลดเมื่อยไปหมด เข่าอ่อนไปหมด เฮาพยายามสู้หั้นนะ พยายามแบบสู้ พยายามเฮ็ด อดทน เมื่อยก็อดเอา สู้เอา เสียดายเด้พี่น้องเอ้ย คันขายก็ได้อยู่ 300-400 พู้นแหละ ทั้งจ้ำหัวใจ ทั้งจ้ำอันน่ะ พวกจ้ำหัวใจถุงหนึ่ง จ้ำเอ็นถุงหนึ่ง บ่เห็นจักอันน่ะถุงเลย เพราะว่าอ้นน่ะย่างพอแต่สำราญซื่อๆ เนาะพี่น้องเนาะ บ่ได้ย่างแบบว่าย้านว่ามีลูกค้าเพิ่นอยากได้อยากซื้อ เฮาจึงปิ้งให้เพิ่นตื่มให้มันสุกหั้นนะ เอาพี่น้องไปละ คลิปนี้ก็ได้ อ้นสิเอารถเอารางขึ้นละ เอารถเอารางขึ้นหน่อยเด้อพี่น้องเด้อ เดิกดื่นนะ สบายดีเด้อพี่น้องเด้อ